సో ఈ రోజు మనం తాడేపల్లిగూడెంలో ఉన్నాము, ప్రత్తిపాడు. సో ఈ రోడ్ ఎటు వెళ్తుందో నాకు తెలియదు. సెంటర్లో ఉన్నాము. మనం ఏఎస్ఆర్ మెడికల్ కాలేజ్ని అయితే సర్వే చేస్తున్నాం. పబ్లిక్ని కూడా అడిగి తెలుసుకుందాం, రోడ్డు మీద ర్యాండమ్గా ఎవరో ఒకరిని. సో ఇక్కడ బిజినెస్ అయితే చేస్తున్నారు, ఆయన అడిగి తెలుసుకుందాం అసలు వీళ్ళు క్యాంప్స్ చేస్తారా లేదా, మెడికల్ క్యాంప్స్ ట్రూవా కాదా అన్నది. సో ఈ పర్సన్ పబ్లిక్గా అడిగి చూద్దాము. సార్ మీరు ఇదే ఊరు సార్? ప్రత్తిపాడు అండి. ప్రత్తిపాడు. ఇక్కడ ఏఎస్ఆర్ మెడికల్ కాలేజ్ మీకు తెలుసా? తెలుసండి. తెలుసా? బాగా వాళ్ళు మీకు మెడికల్ క్యాంప్స్ అవి పెడుతున్నారు ఇక్కడ? పెడుతున్నారండి. మెడిసిన్స్ అవి ఇస్తారు ఫ్రీగా? నేను వాడుతున్నానండి. మీరు వాడుతున్నారా? మీకు ఎలా అనిపించింది? తగ్గిందా? తగ్గిందండి. అక్కడ ట్రీట్మెంట్ ఎలా ఉంటుంది? బాగా తీసుకుంటారు? బాగా చూస్తున్నారు. సో మీ ఊర్లో ఉన్న ఏఎస్ఆర్ హాస్పిటల్ వల్ల మీకు యూజ్ ఉందా? ఉందండి. ఉందా? బాగా చూసుకుంటున్నారా? బాగా చూసుకున్నాం. హోమియోపతి పడుతుందా మీకు? పడుతుందండి, వాడుతున్నాం. సో విన్నారు కదా పబ్లిక్ రివ్యూస్ ఇవి. సో పేషెంట్స్ దా తీసుకున్నాను అండ్ పబ్లిక్ దా తీసుకున్నాను అండ్ కాలేజికల్ రివ్యూస్ తీసుకున్నాను. ఎందుకంటే బెటర్ రివ్యూ ఇంకేముంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్. నేను మీరామ్, సైనింగ్ ఆఫ్.